హాయ్ ఫ్రెండ్స్, నేను మీ హఫీజ్. మీరు చూస్తున్నారు తెలుగు టెక్ ట్యూబ్. ఫ్రెండ్స్, ఇవాళ వీడియోలో మనం ఒప్పో వాళ్ళ A78 మొబైల్ని అన్బాక్సింగ్ చేద్దాం. మొబైల్ గురించి మాట్లాడినట్టయితే 67 వాట్స్ ఫాస్ట్ ఛార్జర్, 5000 mAh బ్యాటరీ తోటి అయితే వీళ్ళు ఈ మొబైల్ని లాంచ్ చేయడం జరిగింది. దీనిలో 8GB ర్యామ్ ఉంది. దాంతోపాటే ఎక్స్టెండ్ చేసుకోవచ్చు. డ్యూయల్ స్టీరియో స్పీకర్స్ ఉంటున్నాయి. దాంతోపాటే ఫుల్ హెచ్డి సూపర్ అమోలెడ్ డిస్ప్లేని అయితే దీనిలో యూజ్ చేయడం జరిగింది. సో మరి ఫటాఫట్ ఈ మొబైల్ని అన్బాక్సింగ్ చేసేసి ఈ మొబైల్ చూడడానికి ఎలా ఉంది, దీని పర్ఫార్మెన్స్ ఎలా ఉంది, ఫొటోస్ ఎలా వస్తున్నాయి అనేది చూసేద్దాం. ఫ్రెండ్స్, ఇదే ఒప్పో A78 మొబైల్. సో ఇంతకుముందు చెప్పిన స్పెసిఫికేషన్స్ అన్ని ఇక్కడ ఉన్నాయి చూడండి. 67 వాట్స్ సూపర్ బుక్ ఛార్జర్, ఫుల్ హెచ్డి అమోలెడ్ డిస్ప్లే, స్టీరియో స్పీకర్స్ అని చెప్పేసి ఇవన్నీ అయితే ఇక్కడ మెన్షన్ చేయడం జరిగింది. ప్రజెంట్ నా చేతిలో 8GB ర్యామ్ 128GB స్టోరేజ్లో ఉంది. మరి దీని యొక్క సీన్లు అయితే మనం ఇట్లా బ్రేక్ చేసేద్దాం. బ్రేక్ చేసేసి ఈ బాక్స్లో మొబైల్ ఎలా ఉందో చూద్దాం. ఈసారి ప్యాకేజింగ్ కూడా మార్చినట్టు మనకు కనిపిస్తుంది, అంటే వైట్ కలర్లో కనిపిస్తుంది ఇది. నెక్స్ట్ ఇక్కడ ఒక సీల్ ఉంది, ఈ సీల్ కూడా బ్రేక్ చేసేసాను. ఈ బాక్స్ని మనం ఇలా ఓపెన్ చేసిన వెంటనే పైవైపే మనకు ఇక్కడ ఒప్పో అని చెప్పేసి ఒక కార్డ్ని అయితే ప్రొవైడ్ చేశాడు. దీన్ని ఓపెన్ చేస్తే దీనిలో యూజర్ మాన్యువల్, సిమ్ ఎజెక్టర్, దాంతోపాటే సో దీనిలో ఒక కేస్ని అయితే ప్రొవైడ్ చేశారు. దీని సైడ్ గురించి చేస్తే లోపల వైపు ఇక్కడ ఉంది మనకు మొబైల్. సో ఈ మొబైల్ మనం ఇట్లా తీసినట్టయితే దీని లోపల మనకు 67 వాట్స్ సూపర్ బుక్ ఛార్జర్ని అయితే వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. సో మరి వీటిని సైడ్ గురించి చేసి మొబైల్ గురించి మాట్లాడదాం. సో మొబైల్ చూడండి, చూడ్డానికైతే చాలా స్టైలిష్ కలర్లో కనిపిస్తుంది, అట్రాక్టివ్ ఉంది. ఇక్కడ మీరు లెన్స్ చూసినట్టయితే పెద్ద పెద్ద లెన్స్లను అయితే వీళ్ళు ప్రొవైడ్ చేసినట్టు మనకి ఇక్కడ కనిపిస్తుంది చూడండి. ఇన్నోవేటివ్ ఏఐ కెమెరా అని చెప్పేసి మెన్షన్ చేసేసారు. ఒప్పో అని చెప్పేసి బ్రాండింగ్ ఉంది. ఇక్కడ వాల్యూమ్ రాకర్స్, పవర్ ఆన్ బటన్ ప్రొవైడ్ చేశారు. సైడ్ పంచ్ హోల్ డిస్ప్లేని ప్రొవైడ్ చేయడం జరిగింది. ఇటువైపు సిమ్ ట్రైన్ ప్రొవైడ్ చేశారు. కింది వైపు స్పీకర్స్, నాయిస్ క్యాన్సలేషన్, 3.5mm జాక్ అని ప్రొవైడ్ చేశారు. టైప్ సి పోర్ట్ కూడా అక్కడనే ప్రొవైడ్ చేయడం జరిగింది. పైవైపు ఎటువంటి బటన్స్లో అయితే ప్రొవైడ్ చేయలేదు. సో దీనిలో మనకు స్టీరియో స్పీకర్స్ ప్రొవైడ్ చేశారు కదా, సో అదొక అడ్వాంటేజ్ అని చెప్పేసుకోవచ్చు. సో దీనిలో మనము 2 సిమ్స్తో పాటు ఒక మెమరీ కార్డ్ని కూడా ఇన్సర్ట్ చేసుకునే ఆప్షన్ని ప్రొవైడ్ చేశారు. సో స్టోరేజ్కి ఎటువంటి దోకా ఉండదు. సో మరి మొబైల్ని ఫటాఫట్ బూట్ చేసేద్దాం. సో మొబైల్ బూట్ చేసిన వెంటనే ఒప్పో అని చెప్పేసి రావడం మీరు గమనించవచ్చు. సెటప్ ప్రాసెస్ మొత్తం కంప్లీట్ చేసి మెయిన్ స్క్రీన్కి అయితే తీసుకెళ్తాను. సో మరి మొబైల్ని చేతిలో తీసుకుంటే ఇన్ హ్యాండ్ ఫీల్ అనేది బాగుంది. చూడడానికి మొబైల్ అనేది కూడా చాలా అట్రాక్టివ్గా కనిపిస్తుంది. ఇక్కడ మీరు చూడొచ్చు, ఇలా డైమండ్ షేప్లో అయితే దీనిలో మనకు ఇవి కనిపించేస్తున్నాయి. సో ఫైనల్లీ మొబైల్ అయితే బూట్ అయిపోయింది. మరి దీని సెట్టింగ్స్లోకి వెళ్ళేసి దీని ఓఎస్ గురించి మాట్లాడదాం. అబౌట్ ఫోన్లోకి వెళ్ళినట్టయితే ఇక్కడ మళ్ళీ మనకు అన్ని ఫీచర్స్ కనిపించేస్తున్నాయి చూడండి. స్నాప్డ్రాగన్ 680 ప్రాసెసర్ని అయితే దీనిలో యూజ్ చేయడం జరిగింది. దాంతోపాటు 5000 mAh బ్యాటరీ, 50+2 MP బ్యాక్ కెమెరా, 8 MP సెల్ఫీ కెమెరా అయితే దీనిలో యూజ్ చేయడం జరిగింది. ఇది అవుట్ ఆఫ్ బాక్స్ Android 13 తోటి రావడం మనం ఇక్కడ గమనించవచ్చు. సో మరి 90Hz రిఫ్రెష్ రేట్ని అయితే దీనిలో వీళ్ళు యూజ్ చేయడం జరిగింది. మరి దీంతో కొన్ని ఫొటోస్ని కూడా క్యాప్చర్ చేసి నేను చూపిస్తాను. 50 MP కెమెరాని అయితే దీనిలో వీళ్ళు ప్రొవైడ్ చేశారని చెప్తున్నారు కదా. మరి దీంతో ఫొటోస్ క్యాప్చర్ చేస్తే ఎలా వస్తాయో చూద్దాం. సో మోర్లోకి వెళ్ళినట్టయితే డ్యూయల్ వీడియోని కూడా మనము క్యాప్చర్ చేసేసుకోవచ్చు. మరి వీడియోస్ గురించి మాట్లాడినట్టయితే వీడియోని మనము 1080p వీడియోస్ వరకు అయితే రికార్డ్ చేసుకోవచ్చు. బ్యాక్ క్యామ్ యూస్ చేసి, సెల్ఫీ క్యామ్ యూస్ చేసి 1080p వీడియోస్ని అయితే రికార్డ్ చేసుకునే ఆప్షన్ని ప్రొవైడ్ చేశారు. ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు, ఇది నేను ఇండోర్లో ఫొటోస్ క్యాప్చర్ చేశాను. సో మరి దీనిలో మీరు పోర్ట్రేట్ అయినా కానివ్వండి, నార్మల్లో అయినా కానివ్వండి చూడొచ్చు. దాంతోపాటే మిగతా ఫొటోస్ చూడండి, వీడియో చూడండి. సో ఫ్రెండ్స్, మరి ఇక్కడ డిస్ప్లే క్వాలిటీ గురించి మాట్లాడినట్టయితే ఇక్కడ మీరు చూడొచ్చు, డీప్ బ్లాక్ చూడడానికి కనిపించేస్తున్నాయి. అన్ని కలర్స్ అనేవి చాలా ప్రాపర్గా కనిపించేస్తున్నాయి. సూపర్ అమోలెడ్ డిస్ప్లే కారణంగా పంచి కలర్ చూడడానికి కనిపించేస్తున్నాయి. సో మరి మొబైల్లో ఇక్కడ మనకు పంచ్ హోల్ డిస్ప్లేని ప్రొవైడ్ చేశారు, సైడ్ పంచ్ హోల్ డిస్ప్లేని. సో మరి ఇక్కడ మీరు దీని యొక్క కలర్స్ చూసినట్టయితే మీకు కూడా బరాబర్ నచ్చుద్ది. ప్లస్ ఇక్కడ నేను డిస్ప్లే కూడా తక్కువ పెట్టాను. ఇప్పుడు మొత్తం ఫుల్ బ్రైట్నెస్లో పెట్టాను చూడండి. ఫుల్ బ్రైట్నెస్లో పెట్టిన తర్వాత మీకు డిస్ప్లే అయితే ఇలా కనిపించేస్తుంది. సో ఇక్కడ మీరు చూడొచ్చు, దీనిలో ఉండే బ్లాక్స్ అయినా కానివ్వండి, లేకపోతే పంచి కలర్స్ అయినా కానివ్వండి, చాలా అట్రాక్టివ్గా అయితే కనిపించేస్తున్నాయి. దాంతోపాటు నేను సౌండ్ కూడా విని చూశాను. స్టీరియో స్పీకర్స్ వాడిన కారణంగా లౌడ్గా వస్తుంది. నెక్స్ట్ ఈ మొబైల్ యొక్క ప్రత్యేకత ఇంకోటి ఏంటి అంటే దీనిలో మనకు ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సార్ని ప్రొవైడ్ చేశారు. సో మరి ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సార్ గురించి మాట్లాడినట్టయితే ఇక్కడ మీరు చూడొచ్చు, ఫాస్ట్గానే ఇది మొబైల్ని అన్లాక్ చేసేస్తుంది. ఫేస్ అన్లాక్ కూడా చాలా బాగా వర్క్ అవుతుంది. సో దీనిలో మనకు 6.4 ఇంచెస్ ఫుల్ హెచ్డి అమోలెడ్ డిస్ప్లేని ప్రొవైడ్ చేశారు. 600 nits బ్రైట్నెస్ అయితే దీనిలో ఉంటుంది. సో అమెజాన్ ప్రైమ్ వీడియోస్ ఏవైతే ఉంటుందో దాన్ని హెచ్డిఆర్లో చూడొచ్చు. దానికి రీజన్ ఏంటి అంటే దీనిలో మనకు వైడ్ 1 L1 సపోర్ట్ని అయితే ప్రొవైడ్ చేయడం జరిగింది. సో 180 Hz టచ్ శాంప్లింగ్
షిమ్మరింగ్ రేట్ని అయితే వీళ్ళలో ప్రొవైడ్ చేయడం జరిగింది. సో మరి ఎవరికైతే ఎస్పెషల్లీ మల్టీమీడియా కోసం ఫోన్ కావాలి అనుకుంటూ ఉంటారో వాళ్ళకైతే ఇది బాగా నచ్చుద్ది. దానికి రీజన్స్ నేను చెప్పాను కదా, దీనిలో మనకు సూపర్ అమోలెడ్ డిస్ప్లే ప్రొవైడ్ చేశారు. దాంతోపాటే దీనిలో మనకు 5000 mAh బ్యాటరీని ప్రొవైడ్ చేశారు, స్టీరియో స్పీకర్స్ని ప్రొవైడ్ చేశారు. దాని కారణంగా మనకు సౌండ్ అనేది చాలా లౌడ్గా వస్తుంది. దీంతోపాటే నేను క్యాప్చర్ చేసిన ఫోటోస్ చూసినట్టయితే అవి కూడా చాలా డీసెంట్ ఫొటోస్ అయితే వస్తున్నాయి. ఇక్కడ మనకు మొబైల్ గురించి మాట్లాడినట్టయితే ఓన్లీ 7.93 mm మాత్రమే ఉంది. సో దాని కారణంగా చాలా స్లిమ్గా అనిపిస్తాయి. నేను చెప్పింది మిస్ట్ బ్లాక్ అలా కాకుండా అక్వా గ్రీన్ ఏదైతే ఉంటుందో ఇప్పుడు నా చేతిలో ఉంది, సో ఇది వచ్చేసి 7.9 mm ఉంటుంది. సో అది కూడా చిన్ననే అని చెప్పేసుకోవచ్చు. వెయిట్ గురించి మాట్లాడినట్టయితే 180 grams ఉంటుంది. సో మరి డిజైన్ గురించి మాట్లాడినట్టయితే ఇంతకుముందు నేను చెప్పినట్టు మినిమలిస్టిక్ రన్వే డిజైన్ అయితే దీనిలో వీళ్ళు యూస్ చేయడం జరిగింది. ఐకానిక్ కెమెరా మాడ్యూల్ని అయితే వీళ్ళు దీనిలో యూస్ చేశారు. సో ఇంతకుముందు నేను చెప్పినట్టు డిఫరెంట్ కలర్స్లలో అయితే దొరుకుద్ది. సో మనం మొత్తం చూసుకున్నట్టయితే ఇది OPPO A78 మొబైల్ డీసెంట్ లుక్లో ఉంది. మరి ప్రైస్ ఏముంటుంది అనేది అయితే చూడాల్సి ఉంది. సో ప్రజెంట్ ఈ ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సార్ అయినా కానివ్వండి, కెమెరా అయినా కానివ్వండి, డిస్ప్లే అయినా కానివ్వండి, అన్నీ బాగున్నాయని చెప్పేసి అయితే నాకు అనిపిస్తుంది. మరి మీకు ఎలా అనిపించింది కింద కామెంట్లో రాయండి. వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.